హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అఫ్జల్ స్మార్ట్ బాయ్. ఈరోజు అయితే నేను మీకు ఒకటి చెప్తున్నాను. చూడండి, ఎండ చూసారా ఎంత ఉందో? చూడొచ్చు, మీరు చూసారు కదా గైస్, ఎండ అయితే ఎంత ఉందో. మీరైతే వాటర్ తాగొచ్చు, కానీ బడ్స్ తాగలేవు కదా గైస్. ఎలా తిరుగుతున్నావు చూడండి పాపం. కనీసం మీరైనా కొంచెం వాటర్ అయితే పెట్టండి గాయస్. నేనైతే పెట్టేశాను, మీకు అయితే చూపిస్తా. ఇదిగోండి గాయస్, రైస్ అయితే పెట్టేశాను ఇక్కడ, కొంచెం వేచి తింటే. నెక్స్ట్ అయితే వాటర్ అయితే పెట్టాను. నెక్స్ట్ అయితే రైస్ అయితే పెట్టేశాను. ఓకే గాయస్, సమ్మర్లో ఎండ అయితే ఎంత ఉందో మీరైతే చూసారు కదా. నేను కూడా అదిగో ఇక్కడ నీడలో అక్కడైతే సన్ ఉంది, ఇక్కడైతే నీడ. నేనైతే నించున్నాను గైస్. చాలా వేడిగా ఉంది. ఇప్పుడే నేను కిందికి వెళ్ళిపోతాను, ఇంకా తిరుగుతా గైస్. మీరు కూడా కొంచెం రైస్ వాటర్ మీ ఇంటి బయట అయితే ఉంచండి గైస్. బాయ్ బాయ్, నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.